ދަ، މައްދު އަލިފް، ދަ، ދާލް އަބަފިލި، ދަ، މައްދު އަލިފް، ދަ، ރާ އަބަފިލި، ރާ، މައްދު އަލިފް، ރާ، ޒާ އަބަފިލި، ޒަ، މައްދު އަލިފް، ޒަ، ސީން އަބަފިލި، ސަ، މައްދު އަލިފް، ސަ، ޝީން އަބަފިލި، ޝަ، މައްދު އަލިފް، ޝަ، ޞާދު އަބަފިލި، ޞަ، މައްދު އަލިފް، ޞަ، ޟާދު އަބަފިލި، ޟަ، މައްދު އަލިފް، ޟަ، ޠާ އަބަފިލި، ޠަ، މައްދު އަލިފް، ޠަ، ޡާ އަބަފިލި، ޡަ، މައްދު އަލިފް، ޡަ. ޢައިން އަބަފިލި، ޢަ، މައްދު އަލިފް، ޢަ، ޣައިން އަބަފިލި، ޣަ، މައްދު އަލިފް، ޣަ، ފާ އަބަފިލި، ފަ، މައްދު އަލިފް، ފަ، ޤާފް އަބަފިލި، ޤަ، މައްދު އަލިފް، ޤަ، ކާފް އަބަފިލި، ކަ، މައްދު އަލިފް، ކަ، ލާމް އަބަފިލި، ލަ، މައްދު އަލިފް، ލަ، މީމް އަބަފިލި، މަ، މައްދު އަލިފް، މަ، ނޫން އަބަފިލި، ނަ، މައްދު އަލިފް، ނަ، ވާވް އަބަފިލި، ވަ، މައްދު އަލިފް، ވަ، ހާ އަބަފިލި، ހަ، މައްދު އަލިފް، ހަ، ޔާ އަބަފިލި، ޔަ، މައްދު އަލިފް، ޔަ. މިބައި ކިޔާދީ، މިގޮތަށް ކިޔާދިނުމަށްފަހު، ތައުޟީޙް ކުރުމަށްފަހު ދެން ކިޔާނީ އެއްކޮށް. އަ، ބަ، ތަ، ޘަ، ޖަ، ޙަ، ޚަ، ދަ، ޛަ، ރަ، ޒަ، ސަ، ޝަ، ޞަ، ޟަ، ޠަ، ޡަ، ޢަ، ޣަ، ފަ، ޤަ، ކަ، ލަ، މަ، ނަ، ވަ، ހަ، ޔަ. މިގޮތަށް ރާގަށް ކިޔުމުގެ މުހިންމުކަން މީގެ ކުރީގެ ފިލާވަޅުތަކުގައި ހަމަ ވާނީ ކިޔާދެވިފަ. ޚާއްޞަކޮށް މި ފިލާވަޅުގަ އަޅުގަނޑުމެން ވިސްނާއިރު، ކުރީގަވެސް ބުނެދީފިން ދެމޭ މިންވަރެއް، ހަމައެކަނި ދެމޭ ސަބަބުގެ ޙާލަތުގަ ދެ ޙަރަކާތަށޭ ދެމޭނީ، އެއަށްވުރެ އިތުރެއް ނުކުރެވޭނެ. ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް އަޑުއިވޭ ރާގު މުހިންމު ނުވާނެ ބުނާ އަޑު. މީކީ އެއްވެސް އަސްލެއް އޮތް ވާހަކައެއް ނޫން. ރާގު މުހިންމު ނޫނޭ ބުނާ މީހާގެ ޢިލްމީ ގޮތުން އޭނަގެ ކޮންމެސް ކަމެއް މަދުވޭ އެބަ. ކޮންމެސް މަޢުލޫމާތެއް މަދުވޭ އެބަ. ސަބަބަކީ، ޙަޤީޤަތަށް ވިސްނާ ކަމުގަ ވާ ނަމަ، ތަޖްވީދުގެ ޤަވާޢިދުތަކާ އެއްގޮތަށް ޢަމަލު ކުރަން މީހާޔަށް ފަސޭހަ ކޮށްދޭ އެންމެ ބޮޑު ސަބަބަކީ ރާގަށް ކިޔުން. މިސާލަކަށް ބަލަމާ މިތަން ކިޔާއިރު، މި ފިލާވަޅު ކިޔާއިރުވެސް ބައެއް ކުދިންނަށް މިވާގޮތަކީ ރާގަށް ބޭނުން ނުކުރާ ކަމުގަ ވާ ނަމަ، އެކި ފަހަރު އެކި ތަންތަނަށް އެކި މިންވަރަށް ދަމަނީ. ނަމަވެސް އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ ކޮބާ މި ފިލާވަޅު ކިޔަވައިދިނުމުގަ؟ ވަކި މިންވަރަކަށް ދަމަން ބުނެދިނުން. މީ މައްދު އަސްލީގެ ޙާލަތްތައް. ދަރިވަރުންނަށް އާބާފިލި ދަސްކޮށްދޭއިރު އެބަ ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކޮށްދެވޭ. ދަރިވަރުން ނުޖެހޭނެ މި ފިލާވަޅު ރަނގަޅަށް ދަސްކޮށްގެން މި އެކުދިން ތަންކޮޅެއް ބޮޑެތިވީމަކާ ނުޖެހޭނެ މައްދު އަސްލީ ނޭނގިގެން އުޅޭކަށެއް. އަޅުގަނޑުމެން ތެރޭގަ ދިމާވާ މައްސަލައެއް މީ. ވަރަށް ޢާންމުކޮށް ދިމާވާ ކަމެއް. ކުޑައިރު މި ފިލާވަޅުތައް ރަނގަޅަށް ދަސް ނުކޮށް، ކުޑައިރު މި ފިލާވަޅުތައް ރަނގަޅަށް ދަސް ނުކޮށް، ބޮޑުވީމަ ޤާރީ ކޯހެއްގަ ބައިވެރިވަނީ. އެހިސާބުން މައްދު އަސްލީގެ މަޢުލޫމާތުތައް ދަސްކޮށްފަ، ސުވާލުތަކަށް ބަރާބަރަށް ޖަވާބުދޭން އެނގޭ ނަމަވެސް، މައްދު އަސްލީއާ އެއްގޮތަށް ޢަމަލީ ގޮތުން ކިޔާކަށް ނޭނގެ. މައްދު އަސްލީގެ ޙާލަތްތަކުގަ އެކި ފަހަރު އެކި މިންވަރަށް ދަމަނީ. އެއް ކިޔެވުމެއްގަ ބައިވަރު އެކި މިންވަރުތައް ބޭނުންކުރޭ. އެހެންވީމަ އެކީ ޤުރުއާން ކިޔެވުމުގަ އެއްވެސް ކަހަލަ ހަމައެއް އޮވެގެން ކުރާ ކަމެއް ނޫން އެކީ. އަޅުގަނޑުމެންނަށް އެގޮތަށް އެ ދިމާވަނީ ފެށުން ގޯސްވީމަ. އެހެންވީމަ، އަޅުގަނޑު ކުރީގަވެސް ބުނި ގޮތަށް މި އަކުރު ފިލި ކަލިމަ ދަސްކޮށް ދިނުމުގަ ތަޖްވީދުގެ ބައިތައް އެބަ ކިޔަވާ ދެވޭ، ވަރަށް ތަފްޞީލްކޮށް، ވަރަށް ރަނގަޅަށް ކިޔަވާ ދެވޭނެ. ކޮންމެއަކަސް މިބައި ކިޔާ ދިނުމުގަ ދެން އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ކަމަކީ ލުއި އަކުރުތަކާ ބަރު އަކުރުތައް. އަޅުގަނޑުމެން ކުރީގެ އަބަފިލީގެ ފިލާވަޅުގަ ވެސް ދަސްކޮށްފަ ވާނެ. ލުއި އަކުރެއްގަ އަބަފިލި ޖެހިއްޖެ ކަމުގަ ވާނަމަ ކަތިކަމެއް ގެންނަ. މިތާގަ މި ވާގޮތަކީ ކަތިކަން ނުގެންނަ ކަމުގަ ވާނަމަ އަނގަ މާބޮޑަށް ހުޅުވޭނެ. މިސާލަކަށް، އަ، އަ، އާ، ބާ، ތާ، ސާ، ޖާ، ޙާ، އެގޮތަށް ކިޔަން މަގުފަހިވާނެ. އެހެންވީމަ އޭގެ ބަދަލުގަ ކަތިކޮށްލީމަ، ލުއި އަކުރުތައް އަދާކުރުމުގަ ކަތިކޮށްލީމަ ކިޔަނީ އަ، ބާ، ތާ، ސާ، ޖާ، ޙާ. ފުރުސަތެއް ނުލިބޭނެ އަނގަ މާބޮޑަށް ހުޅުވާކަށެއް. ނަމަވެސް މިތާނގަ ވިސްނަންވީ ތަންކޮޅު، ވިސްނަންވީ އިތުރު ކަމެއް އެބައޮތް. އެއީ، ވަކިން އަބަފިލި މިސާލަކަށް އަ ކިޔާއިރު އަނގަ ހުޅުވޭ މިންވަރަށް ވުރެ ބޮޑަށް، ތަންކޮޅެއް ބޮޑަށް އާ ކިޔާއިރު ހުޅުވޭނެ. އެއީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. އެ ތަފާތު އަންނާނެ ވަރަށް ކުޑަކުޑަކޮށް. ވިސްނަން ވާނެ އެގޮތަށް. އެހެންވީމަ މިތާނގަ އަނގަ މާބޮޑަށް ހުޅުވިއްޖެ ކަމުގަ ވާނަމަ، އާ، ބާ، ހާ ސުކުނަކަށް ނިންމޭ ގޮތަށް ކިޔޭނެ. ތާ، ހާ ސުކުނަކަށް ނިމޭ ގޮތަށް ކިޔޭނެ. އެހެންވީމަ އެއީ ރަނގަޅު ގޮތެއް ނޫން އެހާ ބޮޑަށް ދެމުން ވެސް. އެހެންވީމަ މިތާނގަ މި ދެމޭ މިންވަރަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. މި ހުރިހާ ކަމަކަށް ވިސްނާގެން ދަރިވަރުންނަށް މި ފިލާވަޅުތައް ކިޔާދޭން ޖެހޭނެ. މިސާލަކަށް، ކިޔާ ކިޔުމުގަ ބައެއްފަހަރު ދިމާވާ ކަމެއް، އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަވެސް ވާހަކަ ދެއްކުމުގަ ބޭނުންކުރާ ގޮތެއް އެ ދިވެހި ލަފްޒުތައް ކިޔާދޭއިރު ބޭނުންކުރާ ގޮތެއް. މިސާލަކަށް، އާ، ބާ، ތާ، ސާ، ޖާ، ހާ، މިގޮތަށް ކިޔާ ދިނީމަ މި ދިމާވާ މައްސަލަޔަކީ ހަމަ ތަޖްވީދު ޤަވާއިދާ ޚިލާފަށް ކިޔާދެވެނީ. ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ވެސް ކިޔާދެނީ. ކާފަ، މާމަ، ކިހިނެއް ކިޔާދޭނީ އެގޮތަށް؟ ތަޖްވީދު ޤަވާއިދާ ޚިލާފަށް ކިޔާދެވެނީ. ދެމޭ މިންވަރަކަށް ނުވިސްނާ، ދެމޭ މިންވަރު ރަނގަޅުކުރާކަށް ނުވިސްނާ. ދެން އެކުދިން ބޮޑުވެގެން، އެކުދިން ތަޖްވީދު ޤަވާއިދުތަކާ އެއްގޮތަށް ޢަމަލު ކުރަން މި ކުރިމަތިލީމަ ކިހާ އުނދަގޫވާނެ ރަނގަޅު ކުރަން. ވަކި ގޮތަކަށް ކިޔާދީ، ކިޔާދީ މިހުރީ ގާވެފަ ދަރިވަރު. ދެން ކިހިނެއް ދަރިވަރުން ރަނގަޅު ކުރާނެ ކިޔެވުން؟ އެކުދިންގެ ކިޔެވުން ރަނގަޅު ކުރާނެ ކިހިނެއް؟ އަޅުގަނޑު އަބަދުވެސް ޤަބޫލު ކުރާ ގޮތަކީ، ޤާރީ ކޯހެއްގެ ވެސް ފެށުމަކީ މިބައިތައް. މިބައިތައް ރަނގަޅަށް ނުކޮށް ޤާރީ ކޯހެއް ހަދާފި ކަމުގަ ވިޔަސް، މި ހެދި ކަމުގަ ވިޔަސް، ހަމަ މައްސަލަތައް ދިމާވާނެ ކިޔެވުމުގަ. އެހެންވީމަ އިޚްލާޞްތެރިކަމާއެކު ކިޔެވުން ރަނގަޅުކުރަން ބޭނުންވާ ކަމުގަ ވާ ނަމަ، ފެށުމަކީ މިބައިތައް. މިބައިތައް އެނގިގެން އަޅުގަނޑުމެން ޤާރީ ކޯހަކާ ހިސާބަށް ދާން ޖެހޭނެ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ ޚުލާޞާއަކީ، އެންމެ ފުރަތަމަ މިބައި މި ކިޔާދިން ގޮތަށް ވަކިވަކިން ކިޔާދީފަ ދެން ހަމަ ރާގަށް މި ތައުޟީޙް ކޮށްގެން ކިޔާދިނުމަށްފަހު ދެން ޖެހޭނެ ރާގަށް ކިޔާދޭން. އަޅުގަނޑު ދެންމެ ބުނި ގޮތަށް، އާ، ބާ، ތާ، ސާ، ޖާ، ހާ، ޚާ، ދާ، ޛާ، ރާ، ޒާ، ސާ، ޝާ، ޞާ، ޟާ، ޠާ، ޡާ، ޢާ، ޣާ، ފާ، ޤާ، ކާ، ލާ، މާ، ނާ، ވާ، ހާ، ޔާ. އެގޮތަށް ރާގަށް ކިޔާދިނީމަ، އެކަމުގެ ސަބަބުން އެކުދިން އާޔަތްތައް މި ކީރިތި ޤުރުއާނުގެ ސޫރަތްތައް ކިޔަވާއިރު، އާޔަތްތައް ކިޔަވާއިރު، ރާގަށް ކިޔަވަން މަގުފަހިވެގެން ދާނެ. ދެން މިއޮތީ އަކުރުތައް ވަކިން ކިޔާ ބަޔާ، ގުޅުވައިގެން ކިޔާ ބަޔާ. އަލިފް އަބަފިލި، އަ. އަލިފް އަބަފިލި، އަ. މައްދު އަލިފް، އަ. ބާ އަބަފިލި، ބަ. ބާ އަބަފިލި، ބަ. މައްދު އަލިފް، ބަ. ތާ އަބަފިލި، ތަ. ތާ އަބަފިލި، ތަ. މައްދު އަލިފް، ތަ. ޘާ އަބަފިލި، ޘަ. ޘާ އަބަފިލި، ޘަ. މައްދު އަލިފް، ޘަ. ޖީމް އަބަފިލި، ޖަ. ޖީމް އަބަފިލި، ޖަ. މައްދު އަލިފް، ޖަ. ޙާ އަބަފިލި، ޙަ. ޙާ އަބަފިލި، ޙަ. މައްދު އަލިފް، ޙަ. ޚާ އަބަފިލި، ޚަ. ޚާ އަބަފިލި، ޚަ. މައްދު އަލިފް، ޚަ. ދާލް އަބަފިލި، ދަ. ދާލް އަބަފިލި، ދަ. މައްދު އަލިފް، ދަ. ޛާލް އަބަފިލި، ޛަ. ޛާލް އަބަފިލި، ޛަ. މައްދު އަލިފް، ޛަ. ރާ އަބަފިލި، ރަ. ރާ އަބަފިލި، ރަ. މައްދު އަލިފް، ރަ. ދެން ރީއްޗަށް ރާގަށް ކިޔާލާނެ. އަ، އަ، ބަ، ބަ، ތަ، ތަ، ޘަ، ޘަ، ޖަ، ޖަ، ޙަ، ޙަ، ޚަ، ޚަ، ދަ، ދަ، ޛަ، ޛަ، ރަ، ރަ، އަ، އަ، ބަ، ބަ، ތަ، ތަ، ޘަ، ޘަ، ޖަ، ޖަ، ޙަ، ޙަ، ޚަ، ޚަ، ދަ، ދަ، ޛަ، ޛަ، ރަ، ރަ. އެއަށްފަހު ދެން އޮތް ފިލާވަޅު ކުރިއަށް ގެންދާނެ. މި ފިލާވަޅުތައް ކިޔުމުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ، މި ފިލާވަޅުން ދަރިވަރުންނަށް ދަސްކޮށްދެވެނީ ނުދެމޭ ޙާލަތްތަކާ ދެމޭ ޙާލަތްތަކުގެ ތަފާތު. ނުދެމޭ ޙާލަތްތަކާ ދެމޭ ޙާލަތްތަކުގެ ތަފާތު. އެހެން ގޮތަކަށް ބުނާނަމަ، އެއް ޙަރަކާތާ ދެ ޙަރަކާތުގެ ތަފާތު. ދަރިވަރުން ކާރީ އަޅުގަނޑުމެން ތަފްސީލްކޮށް ނުބުނި ކަމުގަ ވިޔަސް، ތަޖްވީދުގެ ވަރަށް ގިނަ ބައިތައް މި ކިޔާދެވޭނެ. ހުރިހާ ތަފްސީލެއް ނުދެވޭނެ ކުޑަކުދިންނަށް. އެހެންވެ މިތާނގަ މި ދަސްކޮށްދެވެނީ އެ ދެބައި. ދެން ދަރިވަރުން ސޫރަތްތައް ދަސްކުރާއިރު ދަސްކުރަން މި ޖެހެނީ އިތުރަށް ދެމޭ ބައިތައް. އެއީ އަދި މުޅިން އަދި ވަކި ބައެއް. އެހެންވީމަ، ޤުރުއާން ކިޔަވާއިރު ރާގު، މި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އަކުރު ފިލި ކަލިމަ ދަސްކޮށްދިނުމުގަ ހަމަ ރާގަށް ކިޔުމަކީ ހަމަ ލާޒިމް ކަމެއް. ބަޔަކު ކިތަންމެ ދެކޮޅު ހެދި ކަމުގަވިސް އެ ދެކޮޅު ހެދުމުގަ އެއްވެސް އަސްލެއް ނެތް. ބައެއް ފަހަރު ވެދާނެ ތިމާއަށް ރީއްޗަށް ކިޔަން ނޭނގޭތީ، އެހެން މީހުން ވެސް ރީއްޗަށް ކިޔުމަށް ނޭދޭތީ ބުނާ އެއްޗެއް ކަމުގަވެސް. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު ފެންނަނީ އެގޮތަށް. އެގޮތަށް އަޅުގަނޑުމެންނަށް ސިފަ ކުރެވެނީ. އެހެންވީމަ، އެންމެ ރަނގަޅު ގޮތަކީ އެހެން ދައްކާ ވާހަކަތަކަށް ނުވިސްނާ، އަޅުގަނޑުމެންގެ ބެލެނިވެރިން ވެސް ވިސްނަންވީ، ދަރިފުޅު ކިޔަވަން މި ފޮނުވަނީ އެންމެ ފުރިހަމައަށް ކިޔަވާދޭން. އެހެންވީމަ، ބަޔަކު އެހެން ދައްކާ ވާހަކައެއް ސަމާލުކަން ނުދީ ފުރިހަމައަށް ކިޔަވާދިނުމަށް މަސައްކަތް ކުރަންވީ. އަޅުގަނޑު މި ކިޔާދިނީ ރާގަށް ކިޔަން ކިޔާދޭން ޖެހޭ ސަބަބު. ފަހުން ވެސް އެކުދިންނަށް ރާގަށް ކިޔަވާދޭން ފަސޭހަވާނެ މިކަންކަން ހައްލު ވެފަ ހުރެއްޖިއްޔާ. މިސާލަކަށް ބަލަމާ، އަޅުގަނޑުމެންގެ ދަރިވަރުން ބޭނުންވީ ރީއްޗަށް ކިޔަވާ މީހުންގެ ރާގު ކޮޕީ ކުރަން. މިސާލަކަށް ބޭރުގެ ޤާރީވެރިއެއް، އަޅުގަނޑުމެން ތެރޭގަ މަޝްހޫރު ހަމަ ބޭރުގެ ޤާރީވެރިން ތިއްބަވާނެ. ސައުދީގެ ބޭފުޅުން، ޔަމަނުގެ ބޭފުޅުން، ހަމަ މިސްރުގެ ބޭފުޅުން ތިބޭނެ. އެއިން ޤާރީވެރިގެ ކިޔެވުން ކޮޕީ ކުރާ އިރު، އެ ޤާރީވެރިންގެ ކިޔެވުމުގަ މައްދު އަސްލީގަ ދަމަނީ ކުރުކޮށް ހަމަ ފުރިހަމަޔަށް އެންމެ ރަނގަޅު މިންވަރަށް. އަޅުގަނޑުމެންގެ ދަރިވަރު މި ކިޔަނީ އަ، އާ، ބަ، ބާ. ކިހިނެއް އެ ރާގު އޭނަ ކޮޕީ ކުރާނެ؟ އެ ރާގު ކޮޕީ ކުރާނެ ގޮތެއް ބުނެދީބަ. އެހެންވީމަ ފެށުން ރަނގަޅު ނުކޮށް، ކިހިނެއް ހެއްޔޭ ކުދިންނަށް ރާގު ދަސްކޮށްދޭނީ؟ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އަޑުއިވޭ ރާގު ދަސްކޮށްދޭށޭ، ރާގު ދަސްކޮށްދޭށޭ ބުނާ އަޑު. ރާގު ދަސްކޮށްދޭނީ ކިހިނެއް ހެއްޔޭ؟ ފެށުން ގޯހޭ. ފެށުން ރަނގަޅު ކުރުމަށްޓަކާ މީގެ ފިލާވަޅެއް ކިޔާދީފަ ބުނަނީ ތި ކުޑަކުދިންނަށް ކިޔަވާދޭ ފިލާވަޅެއް. މަށެއް ނުކިޔާނަމޭ. ކިހިނެއް ދެން ދަސްކޮށްދޭނީ؟ މީގެ ވެސް ކަހަލަ ހައްލެއް ނާންނާނެތާ ވިސްނުން ބަދަލު ނުކުރާހާ ހިނދަކު. އެހެންވީމަ، މީ ވަރަށް މުހިންމު ކަމެއް މި ފިލާވަޅުތައް ކިޔުމުގަ ރާގަށް ކިޔުމަކީ. ޒަ އަބަފިލި، ޒަ، ޒަ އަބަފިލި، ޒަ، މައްދު އަލިފް، ޒަ، ސީން އަބަފިލި، ސަ، ސީން އަބަފިލި، ސަ، މައްދު އަލިފް، ސަ، ޝީން އަބަފިލި، ޝަ، ޝީން އަބަފިލި، ޝަ، މައްދު އަލިފް، ޝަ، ޞާދް އަބަފިލި، ޞަ، ޞާދް އަބަފިލި، ޞަ، މައްދު އަލިފް، ޞަ، ޟާދް އަބަފިލި، ޟަ، ޟާދް އަބަފިލި، ޟަ، މައްދު އަލިފް، ޟަ، ޠާ އަބަފިލި، ޠަ، ޠާ އަބަފިލި، ޠަ، މައްދު އަލިފް، ޠަ. ޡާ އަބަފިލި، ޡަ، ޡާ އަބަފިލި، ޡަ، މައްދު އަލިފް، ޡަ، ޢައިން އަބަފިލި، ޢަ، ޢައިން އަބަފިލި، ޢަ، މައްދު އަލިފް، ޢަ، ޣައިން އަބަފިލި، ޣަ، ޣައިން އަބަފިލި، ޣަ، މައްދު އަލިފް، ޣަ، ފާ އަބަފިލި، ފަ، ފާ އަބަފިލި، ފަ، މައްދު އަލިފް، ފަ. އެއަށްފަހު މި ބައި ހަމަ ރާގަށް ކިޔާލަނީ. ޒަ، ޒާ، ސަ، ސާ، ޝަ، ޝާ، ޞަ، ޞާ، ޟަ، ޟާ، ޠަ، ޠާ، ޡަ، ޡާ، ޢަ، ޢާ، ޣަ، ޣާ، ފަ، ފާ. ޒަ، ޒާ، ސަ، ސާ، ޝަ، ޝާ، ޞަ، ޞާ، ޟަ، ޟާ، ޠަ، ޠާ، ޡަ، ޡާ، ޢަ، ޢާ، ޣަ، ޣާ، ފަ، ފާ. މި ބައިތައް ކިޔާދޭއިރު ވިސްނަންޖެހޭ އެހެން ކަމެއް އެއީ، ވަކިން މީންނަ އަކުރު ކިޔާދޭއިރު، އެ އަކުރު ކިޔާދިނުމަށް ފަހު ކުޑަ ވަގުތުކޮޅެއް ދޭންވާނެ މި ދެވަނަ ބައި ފެށުމާ ދެމެދުގަ. ޒަ، ޒާ، ސަ، ސާ، ޝަ، ޝާ، ޞަ، ޞާ، ޟަ، ޟާ، ޠަ، ޠާ، ޡަ، ޡާ، ޢަ، ޢާ، ޣަ، ޣާ، ފަ، ފާ. އޭގެ ބަދަލުގަ މާ އަވަހަށް ކިޔަންޏާ ކުދިން ކިޔަން އުޅެނީ ޒައްޒާ، ސައްސާ، ޝައްޝާ، ޞައްޞާ. ނުބައިވާނެ. އެހެންވެ މި ފިލާވަޅު ދަސްކޮށްދޭއިރު އެކަމަށް ސަމާލުކަން ދޭންވާނެ. ޤާފް އަބަފިލި، ޤާ. ޤާފް އަބަފިލި، ޤާ. މައްދު އަލިފް، ޤާ. ކާފް އަބަފިލި، ކަ. ކާފް އަބަފިލި، ކަ. މައްދު އަލިފް، ކަ. ލާމް އަބަފިލި، ލަ. ލާމް އަބަފިލި، ލަ. މައްދު އަލިފް، ލަ. މީމް އަބަފިލި، މަ. މީމް އަބަފިލި، މަ. މައްދު އަލިފް، މަ. ނޫން އަބަފިލި، ނަ. ނޫން އަބަފިލި، ނަ. މައްދު އަލިފް، ނަ. ވާވް އަބަފިލި، ވަ. ވާވު އަބަފިލި، ވަ. މައްދު އަލިފް، ވަ. ހާ އަބަފިލި، ހަ. ހާ އަބަފިލި، ހަ. މައްދު އަލިފް، ހަ. ޔާ އަބަފިލި، ޔަ. ޔާ އަބަފިލި، ޔަ. މައްދު އަލިފް، ޔަ. އެއަށްފަހު އަނެއްކާވެސް ހަމަ ރީއްޗަށް ރާގަށް ކިޔާލާނީ. ޤަ، ޤާ، ކަ، ކާ، ލަ، ލާ، މަ، މާ، ނަ، ނާ، ވަ، ވާ، ހަ، ހާ، ޔަ، ޔާ. އަނެއްކާވެސް ކިޔާލާނީ. ޤަ، ޤާ، ކަ، ކާ، ލަ، ލާ، މަ، މާ، ނަ، ނާ، ވަ، ވާ، ހަ، ހާ، ޔަ، ޔާ. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށް ފަހު، ދެން އަޅުގަނޑުމެން މި ފިލާވަޅާ ގުޅޭ ކަލިމަތަކަށް ދާން ޖެހޭނެ. އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަން މި ފިލާވަޅުން ހަމަ އެކުވެރިންނަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯއެއް ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.